The TMJ బ్రెయిన్, జా క్లికింగ్ అండ్ టీత్ గ్రైండింగ్‌ని ఇవి ఎందుకు చేస్తారు? ఎక్కడ చేస్తారు? టీఎంజే అంటే మెయిన్‌లీ టెంప్రోమాండిబులర్ జాయింట్. దిస్ జాయింట్ మన స్కల్‌కి మన కింద దవడ బోన్ ఇది అటాచ్ అయ్యే ప్లేస్‌ని టెంప్రోమాండిబులర్ జాయింట్ అంటాం. టీఎంజే అంటాము. సో, మన పళ్ళు అలైన్‌మెంట్ సరిగ్గా లేనప్పుడు, మన పళ్ళు రెస్టింగ్ పొజిషన్‌లో లేనప్పుడు, మన పళ్ళల్లో డిస్క్రిపెన్సీ ఉంటే ఊరికే అనవసరమైన స్ట్రెయిన్ ఇక్కడ పడుతుంది టీఎంజే మీద. ఓకే. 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 అప్పుడు టీఎంజే పెయిన్ అనేది వస్తుంటుంది. ఓకే. పళ్ళు కొరుకుతున్నా ఎవ్రీ నైట్ మీరు పళ్ళు గ్రైండింగ్ చేస్తున్నా కూడా టీఎంజే పెయిన్ ట్రిగ్గర్ అవుతుంది. పళ్ళు కొరుకుతారా? చాలామంది పళ్ళు కొరుకుతారండి. చాలామంది పళ్ళు కొరుకుతారు. నైట్ గ్రైండింగ్ ఆర్ బ్రక్సిజం అంటాం మేము. హ్మ్. ఇప్పుడున్న స్ట్రెస్‌కి వాటన్నిటికి విగరస్ ఇది ఇన్వాలంటరీ అండి. కావాలని కొరికేది కాదు. వాళ్ళు పడుకోంగానే డీప్ స్లీప్‌లోకెళ్ళిపోగానే బాగా విగరస్‌గా కొరికేస్తూ ఉంటారు. వాళ్ళ పక్కన ఉన్న వాళ్ళు చెప్పాల్సుంటుందనమాట. అంటే నైట్ గ్రైండింగ్ మీరు చేస్తున్నారా అని నేను అడిగితే పేషెంట్ హ్మ్. అని అంటారు. వాళ్ళ పక్కనున్నోళ్ళు అవునండి కొరుకుతారు నైట్ అని చెప్తారు.